นี่คือบริเวณน้ำพุงบ้านเตางอยเด้ วันนี้ผู้ข้าสิพาไปเบิ่ง เลาะเบิ่งน้ำพุงบ้านเตางอย นี่ก็เป็นไร่ล่าน้ำพุงบ้านเตางอย อำเภอเตางอยเด้ เขาเจ้าสร้างได้สวยงามเด้ ตอนเช้านี้ผู้ข้าสิพาขับรถเนาะ เลาะบริเวณล่าน้ำพุงบ้านเตางอย อำเภอเตางอย หมากะไล่ นี่ล่ะบริเวณไร่น้ำพุงบ้านเตางอย อำเภอเตางอย คักได้ พระเจ้าสร้างไว้เนาะ เป็นสถานที่ท่องเที่ยวของจังหวัดเตางอยนะ เป็นล่าน้ำพุง คักสวยงามเขาเจ้าสร้างไว้ รถแมคโครเขาเจ้าได้เตรียมการเฮ็ดอยู่ ยังบ่แล้ว แล้วผมพาคนกันหลายนี่ จอดไว้สำราญอยู่ได้ แมคโครเขาเจ้า นี่ก็เป็นล่าน้ำพุงละ ที่ผู้ข้าขับรถถ่ายทำ ล่าน้ำพุงบ้านเตางอย หรือว่าไร่น้ำพุงบ้านเตางอย ภาคพุ้นเป็นบ้านน้ำพุงสามัคคีเด้ ภาคพุ้น นี่ก็เป็นน้ำประปาเขาเจ้าได้ดูดไปใช้เนี่ย ของชาวบ้านน้ำพุงสามัคคีนะผม นี่เขาเจ้าเฮ็ดเอาหิน ลงเฮ็ดอัน พระการพังแน่นี่ แล้วเขาเจ้าก็สิเทเด้ เบิ่งแล้วทรงสิเทปูน เบิ่งแล้ว เตรียมการเทปูนเนี่ย นี่น่ะบริเวณไร่น้ำพุงบ้านเตางอยล่ะ คักได้เบิ่งแล้วก็ได้ ตอนเช้ามื้อนี้ผู้ข้าปานคำพาชมเนาะ เอาเรื่องจริงผ่านจอมาให้เบิ่งเรื่องน้ำพุง ไร่น้ำพุงคักมื้อนี้ น้ำพุง ไร่น้ำพุงบ้านเตางอย หรือว่าบ้านน้ำพุงสามัคคีละหมู่นี้ ด้านพุ้นเขาเจ้าเตรียมการสิเทปูนเบิ่งแล้ว เขาเจ้าเฮ็ดตะเอียงๆ ไว้เนาะ นี่ บริเวณนั้น น้ำพุงบ้านเตางอย หรือว่าน้ำพุงสามัคคีละหมู่นี้ นี่ ตอนเช้ามื้อนี้ผู้ข้าปานคำพาชมเนาะ พามาเบิ่ง พามาชมบรรยากาศคักได้ ทิวทัศน์สวยงามบริเวณหม่องนี้ น้ำพุงบ้านเตางอย ทางเทิงได้อยู่ด้านเทิงของพญาเตางอย บ้านเตางอยละหม่องนี้ ตะเว็นก็ขึ้นสูงเติบได้ครับ ใกล้สิฮอด 2 โมงแล้วเนาะ ใกล้สิฮอด 2 โมงแล้ว ตะเว็นนั่นสูงอยู่นะ บ่ฮอด 2 โมง ผู้ข้าก็ได้ขับมอเตอร์ไซค์มาเล่นบริเวณเนาะ มาเที่ยว บ่เคยมาได้หม่องนี้ มาครั้งแรกได้ ครั้งแรกที่มาได้หม่องนี้ ทิวทัศน์คัก เบิ่งแล้วเขาเจ้าเฮ็ดไว้ บริเวณไร่น้ำพุงบ้านเตางอยหม่องนี้ คักได้ ภาคพุ้นน่ะ เขาเจ้าสิเทเบิ่งแล้วได้ เอาทรายมาไว้เตรียมเทแล้ว ภาคนี้เขาเจ้าแล้วแล้ว อันนี้ นี่ ภาคนี้ต้นไม้จนป่งแล้วพุ้น ต้นบักเดื่อเบิ่งแล้ว เบิ่งก็มีต้นบักเดื่ออันนี้ ต้นบักเดื่อใหญ่เลย เพราะแฮงแต่เป็นฮ่ม ต้นบักเดื่อเขาเอามาหว่านใส่บ่ เดื่อใดเด้เนาะ โอ้ หลายแท้ต้นบักเดื่อนี่ก็ได้ นี่ล่ะไร่น้ำพุงบ้านเตางอยเป็นอันนี้ล่ะ คัก นี่ล่ะไร่น้ำพุงบ้านเตางอยล่ะ นี่เป็นอันนี้ล่ะ คักงามเด้ บริเวณหม่องนี้สถานที่ท่องเที่ยวของทางบ้านเตางอย อำเภอเตางอย ทางพุ้นก็เป็นบ้านน้ำพุงสามัคคีภาคพุ้น ครับ มาอยู่หม่องข้ายืนนี่คือเป็นน้ำพุงบ้านเตางอย อำเภอเตางอยละภาคพี้